𠊎相信自家時常世間裡歇到，成下有各樣各樣个問題，會來到自家生活中，會搣自家弱，搣自家驚。但係今下，𠊎愛講一段福音分自家聽。在這个申命記31第6節恁樣講到：放強若个心，毋好驚，毋好顫，對於攏總一切，因為到若个上帝行在若个面前，上帝佮你同在，你去啊位好，佢牽帶你，佢佮你同在。接下佢講，佢毋識放忒你，也毋識無睬你，表示麼个呢？你在啊位都好，佢佮你同在，佮你共下。你歡喜也好，你快樂也好，你有苦衷也好，有痛苦也好，有煩惱也好，有迫切也好，佢佮你同在，佢毋識放忒你，佢毋識離開你，這係所以佢个問題都在自家單儕裡底。你愛依靠佢無？你愛佢需要佢同在無？你需要佢个力量來佮你同在無？係講需要个講，自家有謙卑个心來相信上帝，在耶穌基督裡面，你信任佢係若救主，你信任佢係若个天父，若个力量，佢能夠祝福你，佮你同在，牽帶你到永遠永遠。世間裡个你同在，日後離開了世間，佢也帶你轉到天家。也就講另一方面，麼人有謙卑，打開心，你相信耶穌基督係若个救主，係若个天父，若口裡承認係若个救主，若天父，你得到个最好个恩典，佢毋識離開你，毋識放忒你。所以世間裡歇到，人人可以離開自家，上帝佢个靈毋識離開自家，時常帶你去得勝，時常帶你去安全，時常帶你得到个快樂。在自家个心，仰望佢，相信佢，上帝祝福大家。阿們。